హలో అండి, నమస్తే. నేను విశ్వ. వెల్కమ్ బ్యాక్ టు అర్బన్ విలేజ్. ఈరోజైతే ఒక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వచ్చాను. యాక్చువల్గా అన్ఎక్స్పెక్టెడ్గా షూట్ చేసిన ఈ వీడియో చేయాలనే ప్లాన్ ఏమీ లేకుండా ఎక్కువగా నేచర్లో టైం స్పెండ్ చేయటం అంటే నాకు చాలా ఇంట్రెస్ట్. అలా ఒకరోజు వెళ్తూ ఉండగా దారి మధ్యలో ఒక చెట్టు, ఆ చెట్టు నిండా పిట్టగూళ్ళు, పక్షులు కనిపించాయి. ఒక్కసారిగా నాకు స్కూల్ డేస్ గుర్తొచ్చాయి. ఆగాలనిపించింది, కాసేపు చూడాలనిపించింది. అలా ఆగి చూస్తూ ఉండగా మా పిల్లలు కూడా నాతో పాటు చూస్తూ చాలా ఎక్సైట్ అయిపోయారు. ఓ, పక్షులు ఇలా వాటి హౌస్ని ఇలా బిల్డ్ చేసుకుంటాయి, ఆ నెస్ట్ ఇలా ఉంటుందా అంటే ఇప్పటివరకు బుక్స్లలో చూసారు అంతే, కానీ డైరెక్ట్గా చూడలేదు. సో డైరెక్ట్గా చూస్తూ చాలా థ్రిల్ అయిపోయారు. వాళ్ళు ఆ పక్షులను చూస్తూ అవి మేక్ చేస్తున్న విధానాన్ని చూస్తూ చాలా క్వశ్చన్స్ అడుగుతూ ఉంటుంటాయి. అప్పుడు అనిపించింది నాకు, ఇది వీడియో షూట్ చేస్తే అప్పుడప్పుడు వీళ్ళకి చూపించవచ్చు అని. ఆ రకంగా నేను వీడియో షూట్ చేశాను. నేను చిన్నగా ఉన్నప్పుడు మాకు ఒక మామిడి తోట ఉండేది. సమ్మర్ వచ్చిందంటే నేను మా అక్కయ్య ఆ తోటలోనే స్పెండ్ చేసేవాళ్ళం. ఎందుకంటే మామిడికాయలు ఎవరు కోసుకోపోకుండా ఉండడం కోసమని మార్నింగ్ వెళ్ళి ఈవినింగ్ వరకు అక్కడే ఉండేవాళ్ళం. ఆ తోటలో ఒక పెద్ద మర్రి చెట్టు, రావి చెట్టు ఉండేది. మా అక్క ఏమో పేపర్స్, మ్యాగజైన్స్ తీసుకెళ్ళి అక్కడ ఆ చెట్టు కింద ఒక బెడ్, ఆ బెడ్ పైన కూర్చొని చదువుతూ ఉండేది. నాకేమో పెద్దగా బుక్స్ చదవటం, పేపర్స్ చదవటం అంతగా ఇంట్రెస్ట్ ఉండేది కాదు. అంటే ఆ న్యూస్ అవన్నీ చూడటం పెద్దగా ఇంట్రెస్ట్ ఉండేది కాదు. కాకుంటే రియల్గా ఎక్కువగా ఎక్స్ప్లోర్ చేయటం అంటే నాకు చిన్నప్పటి నుంచి చాలా ఇంట్రెస్ట్. అలా ఊకే మర్రి చెట్టు, రావి చెట్టు చుట్టూ తిరుగుతూ ఆ చిన్న చిన్న పక్షులు వచ్చి అక్కడ గూడు పెట్టుకుంటుంటే నేను చాలా ఇంట్రెస్టింగ్గా చూస్తూ ఉండేదాన్ని. అవి ఇట్లా చిన్న చిన్న ఇలాంటి పుల్లలు తీసుకొచ్చి ఇలా మేక్ చేస్తూ ఎంత ఇంట్రెస్టింగ్గా అనిపించేదంటే అవి అలా తయారు చేసుకొని దాంట్లో ఎగ్స్ పెట్టుకొని తర్వాత చిన్న చిన్న పక్షులు వచ్చిన తర్వాత వాటికి ఫుడ్ తీసుకొచ్చి తినిపిస్తూ ఉంటే నేను ఆ చెట్టు చుట్టూ తిరుగుతూ వాటినే గమనిస్తూ ఉండేదాన్ని. రోజు మొత్తం అంతే. ఇంకా ఆ పిట్టలు ఏం చేస్తాయి అవన్నీ గమనిస్తూ ఉండేది. యాక్చువల్గా అవి మాట్లాడుకోవనుకుంటాం, కానీ అవి నిజంగానే కమ్యూనికేట్ చేస్తాయేమో అనిపించేది. ఎందుకంటే వాటి లాంగ్వేజ్ నాకు కూడా అర్థమవుతున్నట్లు అనిపించేది. అవి ఒకదాంతో ఒకటి కమ్యూనికేట్ చేసుకుంటూ ఉంటే నేను ట్రాన్స్లేషన్ చేసుకుంటూ ఉండేదాన్ని. ఓకే, అది ఇది చెప్పింది, ఇది అది చేస్తుంది, ఆ పిట్ట పోతుంది, ఈ పిట్ట వస్తుంది అని అలా నాకు నేను ఊహించుకుంటూ ఉండేదాన్ని. ఇది చూసినప్పుడు కూడా నాకు ఆ రోజులు గుర్తొచ్చాయి. చాలా ఇంట్రెస్టింగ్గా అనిపించింది. అంటే చిన్నప్పుడు ఎవరికైనా చాలా మధురంగా ఉంటుంది కదా, ఆ జ్ఞాపకాలన్నీ ఒకసారి వీటిని చూసినప్పుడు నాకు వచ్చాయి. మీకు అలాంటి జ్ఞాపకాలు ఏమైనా వచ్చుంటే కామెంట్ చేయండి. అవి చదువుతున్నప్పుడు నాకు చాలా ఇంట్రెస్టింగ్గా అనిపిస్తుంటుంది. ఇంకా నాకు ఇంట్రెస్టింగ్ థింగ్ ఏంటంటే ఇది చూసిన తర్వాత అసలు ఇది నెక్స్ట్ మేక్ చేయడానికి దీనికి ఎన్ని రోజులు పడుతుంది, ఎంత టైం పడుతుంది అని గూగుల్లోకి వెళ్ళి సెర్చ్ చేశాను. దీనికి 2 days నుంచి 2 weeks పడుతుందంట. చాలా అంటే ఆశ్చర్యంగా అనిపించింది. మనకి ఇంతమంది మనుషులు ఉండి, ఇన్ని మిషన్లు ఉండి మనం ఇల్లు కట్టుకోవడానికి ఇన్ని నెలలు పడుతుంది. సుమారుగా 1 నెలలోనే ఈ చిన్న పిచ్చుక దాని గూడుని అదే స్వయంగా అల్లుకోవటము, దానికి కావాల్సిన మెటీరియల్ అదే తెచ్చుకోవటం, ఇలా బిల్డ్ చేసుకోవటం చూస్తుంటే చాలా ఇంట్రెస్టింగ్గా అనిపించింది. నిజంగా దేవుడు అనేవాడే ఉంటే మాత్రం ఎంత క్రియేటివిటీ. మనం మనుషులమే గొప్ప వాళ్ళం అనుకుంటాం, కానీ మనకన్నా గొప్ప ప్రాణులు చాలా ఉన్నాయి సృష్టిలో అనిపించింది. ఒక చిన్న చెట్టు, ఆ చెట్టు నిండా పక్షిగూళ్ళు. మనం కాలనీలను ఎలా నిర్మించుకుంటామో అవి కూడా అలానే నిర్మించుకున్నాయి అనుకుంటా. పక్కనే ఇంట్లో ఉంటూ మనం ఎలా జీవిస్తామో అవి కూడా ఆ గూళ్ళల్లో ఎగ్స్ పెట్టుకొని పిల్లల్ని కాపాడుకుంటూ అలానే ఫీల్ అవుతాయేమో. మనకి ఎప్పుడైనా ఏదైనా ప్రాబ్లంకి సొల్యూషన్ దొరకట్లేదు అని అనిపిస్తుంది కదా, అలా అనిపించినప్పుడు ఇలా నేచర్లోకి వెళ్ళి ప్రశాంతంగా మన చుట్టూ జరుగుతున్న విషయాలను గమనిస్తూ ఉంటే ఆ ప్రాబ్లంకి ఈజీగా సొల్యూషన్ దొరుకుతుంది. ఏమంటారు? మీకు ఎప్పుడైనా జరిగిందా అలా? నాకైతే చాలాసార్లు జరిగిందండి. మన ఛానల్లో ఎవరైనా నాలా బర్డ్ లవర్స్ అయి ఉంటే మాత్రం వీటి గురించి నేను అప్పుడప్పుడు అప్డేట్స్ ఇస్తూనే ఉంటా, చూడండి. ఎవ్వరూ ఈ చెట్టుని స్పాయిల్ చేయొద్దని మనస్ఫూర్తిగా కోరుకుందాం.
సరే మరి నచ్చిందా ఈ వీడియో? అయితే లైక్ చేయండి. ఎవరితో అయినా చైల్డ్హుడ్ డేస్ని రిమైండ్ చేయాలి అనుకుంటే తప్పకుండా షేర్ చేయండి. మరి ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే అర్బన్ విలేజ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసినట్లయితే నేను ఏ వీడియో పెట్టినా నోటిఫికేషన్ మీకు వస్తుంది, మిస్ అవ్వకుండా చూడగలుగుతారు. మరి మరొక ఇంట్రెస్టింగ్ వీడియోతో మేము ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.